বউত মানুষ আইছইন দেখিয়া ইছায় গিয়া এক ফাড়র উপরে উঠিলা। উঠিয়া বওয়ার বাদে তান শাগরিদ অকল কান্দাত আইলা। শাগরিদ অকলরে দেখিয়া তাইন অউ তালিম দিলা, কইলা, নেক কপালি অউ মানুষউ যারা দিল থাকি নিজরে গরিব মনো করে, বেস্তি বাদশাই তো তারাউ পাইবা। তারাউ কপালি যারার মনো অখন দুখ আছে, তারাউ তো সুখ পাইবা। তারাউ কপালি যারার চালচলন নরম, ই দুনিয়া তো তারারউ অইবো। তারাউ কপালি যেরা দিলে জানে পাক পরেজগারির লাগি কান্দে, তারারউ আশা পুরা অইবো। তারাউ কপালি যারা মানষরে দয়া করে, তারাউ তো দয়া পাইবা। তারাউ কপালি যারার দিল খাঁটি, কারণ তারাউ আল্লার দিদার পাইবা। তারাউ কপালি যারা মানষরে শান্তিয়ে রাখার লাগি মেনত করে, আল্লায় তারারে তান আপন আওলাদ কইয়া ডাকিবা। তারাউ কপালি যারা আল্লার হুকুম মাফিক চলাত গিয়া জুলুম মুসিবত সইজ্য করে, বেস্তি বাদশাই তো তারাউ পাইবা। আর তুমরাউ কপালি যারারে আমার লাগি মানষে ঘিন্নায়, মানষে তুমরারে জুলুম করে আর নানান নমুনার মিছা বদনাম গায়। ইলা অইলে মনো রাখিও, তুমরার আগে যে নবী অকল আইছলা, ইতা মানষে অউ নবীর উপরেও অলা জুলুম করতা। তে তুমরা খুশিবাসি আর ফুর্তি করিও, কারণ তুমরা অউ নবী অকলর লাখান বেহেস্তো বউত বড় পুরস্কার পাইবায়। তুমরা অইলায় দুনিয়ার নুন। অইলে নুনর গুণ যুদি নষ্ট অইযায়, তে আর নুনতা করা যায়নি? ই নুন তো আর কুনু কামো লাগে না। মানষে ইতা বারে ফালাই দেইন আর ইতার উপরেদি আটইন। হুনো, তুমরা অইলায় দুনিয়ার বাত্তি। ফাড়র উপরর কুনু টাউন তো লুকাইল রাখা যায় না, আর কুনু মানষে লেম জ্বালাইয়া টুকরির তলে থয় না, ইকটা লেমদানির উপরেউ থয়, যাতে ঘরর হকলে ফর দেখইন। অউলাখান তুমরার ফরও মানষর সামনে জ্বলউক, যাতে তুমরার বালা কাম দেখিয়া মানষে তুমরার বেহেস্তি বাফ আল্লা পাকর তারিফ করইন। তুমরা ইখান মনো করিও না, আমি তৌরাত কিতাব আর নবী অকলর সহিফা বাতিল করাত আইছি। আমি তো ইতা বাতিল করাত নায়, বরং পুরা করাত আইছি। আমি হাছা কথা কইরাম, তৌরাত কিতাবর হকল কথা যতদিন না ফলিছে, অতদিন ই কিতাবর একটা হরফ বা জের জবরও বাতিল অইতো নায়। আসমান জমিন ক্ষয় না অওয়া পর্যন্ত ইখান বাতিল অইতো নায়। তৌরাত কিতাবর কুনু হুরুমুরু হুকুমও যুদি কেউ না মানে, বা ই হুকুম না মানার লাগি মানষরে ফরামিশ দেয়, তে বেহেস্তি বাদশাইত তারেও হকল থাকি হুরু কওয়া অইবো। অইলে যে জনে ই হুকুম আহকাম আমল করে আর মানষরেও হিকায়, বেহেস্তি বাদশাইত তারে বউত দাম দেওয়া অইবো। আমি তুমরারে কইরাম, আলিম উলামা আর ফরিশি অকলর আমল থাকিও তুমরার আমল যুদি আরো বালা না অয়, তে কুনুমন্তেউ বেহেস্তি বাদশাইত হামাইতায় পারতায় নায়। তুমরা হুনছো, আগর আমলর মানষর গেছে কওয়া অইছে, "খুন করিও না। যেগিয়ে খুন করবো, হে ই খুনর দাঁড়ো পড়বো।" অইলে আমি তুমরারে কইরাম, যে মানষে তার ভাই বিরাদরর লগে রাগ গুসা করে, হে বিচারর দাঁড়ো পড়বো। হে যুদি তার ভাইরে কয়, "তুমি তো বেআকল," তে আরো বড় বিচারর দাঁড়ো পড়বো। আর যে জনে তার ভাইরে কয়, "তুমি বেওকুফ," হে দুজখর আগুইনো জ্বলবো। এরদায় কুরবানিখানাত গিয়া আল্লার নামে লিল্লা সদকা দিবার সময় যুদি তুমার মনো অইযায়, তুমার লগে তুমার কুনু ভাইর বিবাদ আছে, তে তুমার লিল্লা সদকা অউ জাগাত থইয়া আগে গিয়া তুমার ভাইর লগে মিটমাট করো, বাদে গিয়া তুমার কুরবানি দেও। কেউ তুমার বিরুদ্ধে কুনু মামলা করলে আদালতো যাওয়ার আগেউ তার লগে জলদি মিটমাট করিলিও। ইলা না করলে হে তুমারে হাকিমর আতো দিবো, হাকিমে তুমারে পুলিশর হাওলা করবা, আর পুলিশে তুমারে জেলো হারাইবা। হেশে তার 16 আনা পাওনা আদায় না করা পর্যন্ত তুমি কুনুমন্তেউ ছাড়া পাইতায় নায়। আমি তুমরারে আসল কথা কইলাম। তুমরা হুনছো, আগে বাতাইল অইছে, জিনা করিও না। অইলে আমি তুমরারে কইরাম, কুনু বেটায় যুদি কুনু বেটি মানষর বায় কুনজরে চায়, তে হে অউ সময় মনে মনে তাইর লগে জিনা করলো। তুমার ডাইন চউখে যুদি তুমারে গুনার পথে টানে, তে ই চউখ তুলিয়া ফালাই দেও। আস্তা শরীর লইয়া দুজখো যাওয়া থাকি একটা অঙ্গ বিনাশ করিলাওয়া তুমার লাগি বালা। তুমার ডাইন আতে যুদি তুমারে গুনার পথে টানে, ই আত কাটিয়া ফালাই দেও। আস্তা শরীর লইয়া দুজখো যাওয়া থাকি একটা অঙ্গ বিনাশ করিলাওয়া তুমার লাগি বালা। আরো কওয়া অইছে, যে মানষে তার বউরে তালাক দেয়, হে বউরে তালাকনামা দেউক। অইলে আমি তুমরারে কইরাম, যে মানষে জিনা ছাড়া অইন্য কুনু কারণে নিজর বউরে তালাক দেয়, হে তো তার বউরে জিনাকুর বানায়। আর তালাক পাওয়া বেটিরে যেগিয়ে বিয়া করে, হেও জিনাকুর বনে। তুমরা তো জানো, আগর জমানার মানষর গেছে বাতাইল অইছে, মিছা কুনু কসম করিও না। আর যে কুনু কসম করলে ইটা আল্লার নামে আদায় করিও। অইলে আমি তুমরারে কইরাম, কুনু জাত কসম করিও না। বেহেস্তর নামে কসম করিও না, ইখান তো আল্লার আরশ। দুনিয়ার নামে করিও না, ইখান তো আল্লার কদম মুবারক থোয়ার জাগা। জেরুজালিমর নামে কসম করিও না, ইখান অইলো মহান বাদশা আল্লার টাউন। তুমার নিজর মাথার নামে কসম করিও না, ই মাথার একছা চুলরে ধলা বা কালা করার ক্ষমতা তো তুমার নাই। তুমরার মাতর অয় খান অয়, আর না খান না অউক। হুনো, ইতার বারে আর যততাউ অয়, ইতা ইবলিস থাকি আয়। তুমরা তো হুনছো, আগে বাতাইল অইছে, যে পরিমাণে ক্ষতি অইছে, অউ পরিমাণে সাজা দিও। চউখর বদলা চউখ, আর দাঁতর বদলা দাঁত। অইলে আমি কইরাম, কেউ যুদি তুমরার লগে খারাপ ব্যবহার করে, তে তুমরা এর বদলা লইও না, বরং কুনু মানষে তুমার ডাইন গালো চড় মারলে, তারে বাউ গালো পাতিয়া দিলাইও। কেউ যুদি মামলা মকদ্দমা করিয়া তুমার কুর্তা নিতোগি চায়, তে তুমার চাদ্দরও দিলাইও। কেউ যুদি তুমারে কয়, তার গাইত বইয়া লইয়া 1 মাইল যাইতায়, তে তুমি তার লগে 2 মাইল যাইওগি। কেউ তুমার গেছে কুন্তা খুজিলে তারে দিও, কেউ আওলাদ চাইলে তারে ফিরাই দিও না। তুমরা জানো, আগে তো বাতাইল অইছিল, তুমার আড়িফড়িরে মায়া করিও, আর দুশমনরে ঘিন্নাইও। অইলে আমি তুমরারে কইরাম, তুমরার দুশমনরেও মায়া করিও। যেরা তুমরারে জুলুম করে, তারার লাগি দোয়া করিও। ইতা দেখিয়া মানষে বুঝবা, তুমরা হাছাউ তুমরার বেহেস্তি বাপ আল্লা পাকর মায়ার আওলাদ বনিগেছো। তাইন তো বালা বুরা হকলর উপরে তান সুরুজ উঠাইন, দিনদার আর নাফরমান হকলর উপরে মেঘ পানি দেইন। যারা তুমরারে মহব্বত করে, তুমরা যুদি খালি তারারেউ মহব্বত করো, তে তুমরা কিতা পুরস্কার পাইবায়? ঘুষখুর তহসিলদার অকলেও ইলা করে না নি? তুমরা যুদি খালি নিজর ভাইরে সালাম দেও, তে অইন্য মানুষ থাকি বেশি আর কিতা কররায়? বিধর্মী অকলেও ইলা করইন না নি? এরলাগি আমি কইরাম, তুমরার বেহেস্তি বাপ আল্লা পাক যেলা খাঁটি, তুমরাও অলা খাঁটি অও।